먹겠습니다. 엄청난 친구가 또 있네. 뭐? 요리해야 될 것 같아. 어? 요리해야 될 것 같아. 마늘종? 어. 내가 먹을게. 어. 난 맛있는데. 방구 많이 꼈어? 잘 먹겠습니다. 맛있네. 근데 이거 먹으면 또 트름하겠다. 버섯 향이 엄청 나네. 검표고 나왔어.
가자. 가자. 어? 가자. 빨리 오세요. 오세요. 오세요, 범이. 엄마 간다. 빨리 와. 빨리 와. 이제 오세요. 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 내가 아쉬웠던 게 번개, 평촌, 안양 신도시라다. 그래서 이번 투어는 시청자님과 함께하는 평촌 번개 투어다. 먼저 시청자 차도가 넉넉하고 주차도 직접 해주셨다. 서비스 좋아. 중량을 봐야 되는데 1kg야. 그래서 무조건 나와. 대신에 남은 거 집에서 구워 먹을 거 생각하고 오면 되겠다. 일단 우리 생각 비싸니까 와 양봐봐. 딱 정의 멤버만 모아놓은 이 정도면 가성비 맛집이 듯한 얇은 면발. 차슈 굉장히 부드럽다. 꽤나 도톰한데 엄청 오래 삶아졌는지. 범아. 아이크.
흑마증 걸리겠네. 예쁘다. 이거? 소금 좀 뿌려드릴게요. 네. 떨어지는 거예요? 아, 떨어지는구나. 돌소금이래. 돌소금이요? 잘 내려가네. 저항감. 이거 같은데? 와. 찍을 건 찍어야지. 축하합니다. 생일 축하합니다. 사랑하는 우리 종우 생일 축하합니다. 우! 소금 너무 많은 거 아니야? 네? 힘든 일인가 봐. 어머니. 사람 때문에. 그런 건 아니었는데 진짜. 먹어. 일단 지아는 너무 이뻐요. 너무 이쁘고. 벌써 나왔어? 땡큐.
일로 와. 일로 와, 범이. 어디 가니? 범이.